속도가 빠른 게 중요한 것이 아닙니다. 어디로 가고 있느냐가 중요합니다. 패트릭 벳 데이빗은 말합니다. 목적 없는 속도는 차가운 엔진의 낭비다. 많은 사람들은 빠르게 움직이려 합니다. 하루에 몇 시간 일했고 몇 개의 메모를 만들었는지 숫자에 집착합니다. 하지만 그는 속도는 목적 아래에만 의미가 있다고 말합니다. 그는 매일 내가 지금 이 속도로 무엇을 향해 가고 있는가를 자문합니다. 속도는 방향이 있을 때만 가치 있다. 당신은 지금 빨리 가고 있습니까? 아니면 헛바퀴만 돌고 있습니까?